用立邦水性瓷磚漆，簡單4個步驟就可以輕鬆翻新全屋嘅舊瓷磚。用砂紙打磨瓷磚表面，確保表面平整清潔。將配套促進劑加入油漆，攪拌均勻，記得要喺12個鐘頭內用完呀。用海綿滾筒均勻塗刷2次。邊個位置可以用油掃修補？重塗時間相隔4小時。只要簡單工序就可以輕鬆翻新瓷磚，仲有近1000種電腦配色俾你揀，做到近乎瓷磚嘅半光光澤。適用於室內廚房、浴室、室外、露台等空間嘅乾濕區牆面同地面瓷磚。材質無論係瓷磚、玻璃、木材或者大理石都啱用。產品亦通過美國 FDA 認證同歐盟 SVHC 嚴格篩查，超過240種有害物質未檢出，為你提供安心保障。立邦水性瓷磚漆施工簡單，慳時又慳錢。